హలో, నమస్తే అండి. ఒంట్లో బాగున్నప్పుడు, కొంచెం జలుబు చేసినప్పుడు, ఒళ్ళు ఎచ్చబడినప్పుడు, ఏదన్నా పచ్చడి కారంతో తినాలనిపిస్తుందండి కాస్త. అందుకని నేను చిన్నులపాయ కారం అండి ఏడేడి అన్నంలో వేసుకొని ఇట్లా కలుపుకొని తింటే నేలకి చప్పబడి కొంచెం రుచిగా అనిపిస్తుందండి. ఇట్లా తినండి, చేసుకొని బాగుంటుంది. చూడండి, చిన్నులపాయ కారం వేడి అన్నంలో అట్లా కలుపుకొని టేస్ట్గా ఉంటుందండి. చాలా రుచిగా ఉంటుంది. జలుబు కూడా తగ్గుద్దండి, బాగుంటుంది కమ్మగా.